ރާދު ބުކްޝޮޕް ޕްރެޒެންޓްސް މައިކް މާސްޓަރސް ޖޫނިއަރ ޝޯގެ އޮޑިޝަން ރައުންޑަށް މަރުހަބާ. މި ޝޯގަ ހުނަރު ދައްކާލަން ތައްޔާރުވެގެން ތިބި ކުދިންނަށް އަދި ވަކިން ހާއްސަ މަރުހަބާއެއް ކިޔަން. ރާދު ބުކްޝޮޕް ޕްރެޒެންޓްސް މައިކް މާސްޓަރސް ޖޫނިއަރއަކީ ޕްރެޒެންޓް ކުރުމާ، ހޯސްޓް ކުރުމާ އަދި ވާހަކަދެއްކުމުގެ ހުނަރު ހުރި ކުދިންނަށް އެކުދިންގެ ހުނަރު ދައްކާލުމަށް ފުރުސަތު ދިނުމަށް ގެނެސްދޭ ވަރަށް ހާއްސަ ޝޯއެއް. މި ޝޯގެ އޮޑިޝަން ރައުންޑުން އުމުރުން 8 އަހަރާ 14 އަހަރުގެ އުމުރު ފުރާގެ 52 ކުދިން ހޮވިފައިވޭ. މި ހުނަރުވެރި ކުދިންގެ ހުނަރުވެރިކަމަށް ޖަޖުކޮށްދިނުމަށް މި ޝޯގަ ވަރަށް ހާއްސަ ދެ ޖަޖުން ބައިވެރިވާނެ. އެ ދެ ޖަޖުންނަކީ މައި އަދި ސައިފް. ހީވަނީ ހަމައެކަނި ޕްރެޒެންޓިން ސްކިލްތަކެއް ނޫންކަންނޭނގެ އިނގޭ ހަމަ މި އޮޑިޝަންގަ ފެނިގެންދާނެ މައި. މި ޕްރެޒެންޓިން ސްކިލް އެކަނި ބަލާ އެއްޗެއް ނޫނޭ. އެހެންވީމަ މީރި ހަމަ ވަރަށް ރަނގަޅު، ހިތްހަމަޖެހޭ އިނގޭ. ކޮބާ؟ Let's see. މިކަމެއް ނޫން ދޯ ކުރަން އޭތި، ސޮރީ. ހިނގާ، ހިނގާ. ހަމަ ވަރަށް ތަފާތު ކުދިންތަކެއް ފެނިގެން ދާނެ އިނގޭ ޔަގީން. ސްޓާ ޕާސް. މިއަށް ހުރިހާ ހިފަހައްޓައިގެން ތިންނަނީ. ހިފަހައްޓާނެ ނޫނޭ. މި ހައްގުވާ ކުދިންނަށް ދޭ އެއްޗެކޭ. ސްޓާ ޕާސް. މީ މިއަދުގެ ގޯލް އިނގޭ. ހުރިހާ ކޮންޓެސްޓެންޓުން ވެސް މި ތީތި ހޯދަން އަސްލުގަ މި އަންނަނީ މި އޮޑިޝަންއަށް. ސޯ، އޭރަށް ދާނީ ފައިނަލް ރައުންޑަށް. ސަޅި ދޯ؟ މައިވެސް ބޭނުން މި. އެހެންވީމަ މީ ހަމަ ގޯލް ޓިކެޓް ދޯ؟ އާ، ޔެސް. އޯކޭ. އެހެންވީމަ ވަރަށް ބޭނުންވޭ އަސްލު މީތި. ހިނގާ ދެން. ކުދިން ބަލާލަން. ކުރިއަށް ދާމާ، އަވަހަށް ހިނގާ. ކުރިއަށް ދާމާ. ކުއްޖެއް. އާ، މިއަން އައި. އައްސަލާމު ޢަލައިކުމް. ކޮން ނަމެއްތަ ކިޔަނީ، ކޮން ނަމެއް ކިޔަނީ؟ އާއްމުކޮށް ކިޔަނީ ކޮން ނަމެއް؟ މަލީކް. މަލީކްގެ މިހާރު ޕްރެޒެންޓިންއަށް އަސްލު އެންމެ ފުރަތަމަ ޝައުގު އުފެދުނީ ކިހިނެއް؟ އަޅުގަނޑު ވިހޭއްސުރެ ހީވި އެއްޗަކީ، އަބަދުވެސް ޓީވީ ޕްރެޒެންޓަރުން މި އަރާ ފައިބާ ހަދާއިރު އެތައް ބަޔަކަށް ފެންނާނެ ނޫން. އަދި މި ޓީވީއެމްއަކީ ބައިނަލްއަޤްވާމީ ޗެނަލެއް ނަމަ، މި މުޅި ދުނިޔެވެސް ބްރޯޑްކާސްޓް ވަމުން ނޫން ދާނެ. އާ، ފެންނާނެ. ކޮންކަހަލަ ޗެނަލެކޭ؟ މި އިންޓަނޭޝަނަލް. ދިވެހިން ކިޔަނީ ކީކޭ؟ ބައިނަލްއަޤްވާމީ. ޔެސް، ވެރީ ގުޑް، ވެރީ ގުޑް. ތައްޔާރުތަ؟ ދެން އޯކޭ، އަސްލު ނުޖެހޭ ކަންނޭނގެ ސުވާލު އަހާކަށް. މަޔަށް ވަރަށް ހީވޭ، މައިމެންނަށް ވުރެސް ތައްޔާރު ވެގެން އައިސް. ތައްޔާރު ދޯ؟ އެހެންވީމާ ހިނގާބަ މިތަނުން ކޮންމެސް ޕްރޮޕެއް މިފަހަރު ބޭނުން ކުރަން ވާނު ދޯ ސައިފް؟ Oh my God, look at this! My ears is booming. Literally, this music show, I thought this couldn't be any better. Like, look at this. Ever since I had a school concert when I was younger, I thought that couldn't be it. My ears is still booming from that music show, and then I'm like 14 kilometers away on the van going there, and still I can still hear the loudspeaker blaring music. ވަރަށް ރަނގަޅު. ކުޑަކޮށް ބަސް މި. މައިއަށް އަނެއް ހަމަ އެންމެ ކަމުދަނީ މި ނުފެންނަ އެއްޗެހި ފެންނަ ކަމަށް ހެދުމަކީ ޕްރެޒެންޓް ކުރުމުގެ ދެބައިކުޅަ އެއްބައި އަސްލު. ޓީވީއަށް ކެމެރާ ބަލާނީ ދޯ އާއްމުކޮށް. އެހެންވީމަ އަސްލު. މަލިކް ވަރަށް ތަފާތު އިނގޭ އެ ކަމުގަ ހަމަ ޑިސްކްރައިބް ކޮށްދޭން. ހަވާލު ކުރެވުނު ކޮންމެ މަސައްކަތެއްގެ ހަމަ ބޮޑަށް ފެނުނީ އެ ޑިސްކްރިޕްޝަން ދޯ. ވިސްނޭތަ އެބަ ކުރެވޭ ކަންކަން؟ ރީތިކޮށްތަ ވާހަކަ ދެއްކުނީ ޝޯއަށް އައިސް؟ ތިޔަށްވުރެ ރީތި ކޮށްލެވޭނެ ދޯ އަސްލު؟ ޔަގީންތަ؟ މެތި. ސަޕްރައިޒް ވާން ވެސް ނޭނގުނު. You can have this. This is yours. Congratulations އިނގޭ. އަޅުގަނޑަށް ހީވެސް މިތަނަށް އިންވެންޓް ކުރަން ޖެހޭހެން ގައުމެއް. އެހެން ނެދަލެންޑްސް ގެނައީ. ޒަމީރު ބުނޭ މިކަން ކުރެވޭނެ، ހިތް ބުނަނީ މިކަމެއް ނުކުރެވޭނެ. އެހެން ޒަމީރު ބުނާތީ އަޅުގަނޑު ގަބޫލު ކުރީ. ގަބޫލު ކުރީމަ އެކަން އޮތީ ވެފަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖެއް މީ؟ އާއިޝާ. އާއިޝާ ދޯ؟ އާއިޝާ، ތައްޔާރުތަ؟ ލައްބަ. ކޯޗަކަށް ތައްޔާރީ؟ މައިކް މާސްޓަރސް. މިއަދު މިތާ ކައްކަންށޭ މިއުޅެނީ ދޯ؟ ފަށާދޭ މި ޕްރޮގްރާމެއް އިނގޭ. ކުކިން ޝޯ. ކުކިން ޕްރޮގްރާމެއް މީ ހަމަ ޓީވީގަ ބެލުންތެރިންނަށް ހަމަ ގެނެސްދޭ ހަމަ ޕްރޮގްރާމް ފަށާލަދޭ. އައްސަލާމު ޢަލައިކުމް. މިއަދު މި ބައްދަލުކޮށްލީ ކުކިން ޝޯ ޕްރޮގްރާމާއެކު. މިއަދު އަޅުގަނޑުމެން ހަދާނީ ސެލެޑް. ފުރަތަމަ ބޭނުންވާ އެއްޗިސް ކިޔާދޭނަން. ދެން ފަހަރަކު ހަމަ އަންނަ ގޮތަށް އައިސް އާދެވިއްޖެ ވާނެ ސްމައިލް ދޭން. ހާދަ ބާރަށް ތިދަނީ. އެ ކޮންތާ؟ ތި ދަނީ؟ މިތަނަށް، މިތަނަށް. ތި ހިސާބު އޯކޭ. ތަންކޮޅެއް ފަހަތުގަ، ތަންކޮޅެއް ފަހަތުގަ. އަދި މި ހިސާބަށް އައިސް ހައި ފައިވް ދީފަ. ތެދެއް، އެހާ ކައިރިއަށް އައިސް. އަދި ނުފޯރާ. ޖަހާލަ. ޓަޗެއް ޖަހާލަ. ޔެސް. ކޮން ނަމެއް ކިޔަނީ؟ މުޙައްމަދު އާކިން އަކްބަރް. ވަރަށް ރަނގަޅު އިނގޭ. ޔަގީންކަމާ އެކީގެ ނަން އެބުނީ. ވޮއިސްގަ އެބަހުރި ކޮންފިޑެންސް. ކިތައް އަހަރު އުމުރު؟ 8 years old. 8 years old ދޯ؟ ގޭމަރެއް މީ އިނގޭ. ދުނިޔެ ވަރަށް މަޝްހޫރު ގޭމް ކުޅޭ ކުއްޖެއް މީ. އެހެންވީމަ ސައިފް އިންޓަވިއު ކޮށްލަބަ. އެކަމު ދިވެހި. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކިހާ އަހަރެއް؟ މިހާރު 21. އެހެންވީމަ ކިހިނެއް ގޭމް ކުޅެނީ؟ ގޭމް ކުޅެނީ ހަމަ ގެޔަށް އައިސް ފޫހިވެފަ ހުންނަ ގަޑިތަކުގަ. ދެން ހަމަ ޕީއެސްއުން ކުޅެނީ، ޕީއެސް5އެއް އިންނަ. ރޯބްލޮކްސް ކުޅޭތަ ދެން؟ ރޯބްލޮކްސް ނޫން ކުޅެނީ، ފީފާ ކުޅެނީ، ފުޓްބޯލް. މިހާރު ވަރަށް ބާރަށް އުދުހިފަދާ ދޫންޏެއްގެ އެކްޝަން ދައްކާލަބަ. ވަރަށް ބާރަށް އުދުހިފަދާ ދޫންޏެއްގެ. އޯކޭ. ދައްކާލަބަ އެކްޝަން. ވަރަށް ބާރަށް. މިތާ، މިތާ، މިތާ އުދުހިލަބަ. ކިހާ އަވަހަށް ދަނީ ދޯ؟ ސްޕީޑް 20 ކިލޯމީޓަރ. So you should try again. ހަމަ މި މުބާރާތް އޮންނަ ކަމުގަ ވަންޏާ ނެކްސްޓް އިޔާ ވެސް އަންނާތި އިނގޭ. އަދި So good to see you އިނގޭ. ވަރަށް ވަރަށް ހެޕީ ވެއްޖެ ބައްދަލު. މިހާރު ފުރަތަމަ ފެނުން އިރަށް ވެސް ހަމަ މުޅި ސްޓޫޑިއޯއަށް ހެޕިނަސް އައިސް ހަމަ. 50-50. ފަހަރެއްގަ ބަލިވެދާނެ، ފަހަރެއްގަ މޮޅުވެދާނެ. So I need to try my best. އަޅުގަނޑުގެ ނަމަކީ ހަމަދާ އާތިޤް ޢުމަރު. ފުރަތަމަ ވެސް ދޭނަން ވަރަށް ތަފާތު މަސައްކަތެއް. މިހާރު ވާރޭ ވެހޭ، ވަރަށް ބޯކޮށް ވާރޭ ވެހޭ ދުވަހެއްގަ ސީދާ ސީންގަ ތިހިރީ. މީނީ ވިއްސާރަ ކޯޓެއް. ލާންވީ މިހާރު. ހަވާލު ކޮށްލަނީ. މިހާރު ސްޓޫޑިއޯއިން މި ހަވާލު ކޮށްލަނީ އަޅުގަނޑުމެންގެ ހޯސްޓާ ހުރި ވާރޭ ތެރޭގަ ހަވާލު. އާދެ، އަޅުގަނޑު މިހުރީ ވާރޭ ތެރޭގަ. މިހާރު މި ތިޔަބޭފުޅުންނަށް ފެނިގެންދާނެ ވަރަށް ބޯކޮށް އެބަ ވާރޭ ވެހޭ. އަޅުގަނޑުމެންގެ މި ޕީއެސްއެމް ކައިރިން މިހާރު 27 ގަސް ވެއްޓިފައިވާ ކަމަށް މައުލޫމާތު ލިބެނީ. މިހާރު ކާރާ ލޯންޗާ ޖެހުނު ގޮތަކީ، މިހާރު ފެންބޮޑުވެގެން ވީ ގޮތަކީ، ފުލުހުން އެކަލަ ފެންތައް މި އަނެއް އޯކޭ، އަސްލު ބޭރުކުރީ. ރަނގަޅު އިނގޭ. އެކަމް އަދި އިމްޕްރޫވް ކުރެވޭނެ. އެނާޖީ ވައިޒް އަސްލު އެންމެ ބޮޑަށް އިމްޕްރޫވް ކުރަން ބޭނުން. މިހާރު އެކި ޝޯ ބަދަލުވާއިރު، އެކި ޝޯގެ ޓޯންއާ، އެކި ޝޯގެ އަޑާ، އެކި ޝޯގަ ހުންނަ ގޮތާ، ދެން މޫނާ އަތުގެ އެކްސްޕްރެޝަންސް ވަރަށް މުހިއްމުވާނެ އިނގޭ. އަސްލު އުއްމީދަކީ ލައިކް ހަމަ ހުރިހާ އެޕިސޯޑްސްގަ ވެސް ލައިކް އެލިމިނޭޓް ނުކޮށްދިޔުން and like I want to like help other people find their passion too and like I want other people to feel what I felt and I just hope like everyone can be together and just, you know, express their feelings with music. ކޮން ނަމެއް ކިޔަނީ؟ ފާތިމަތު މަލްކާ މުރްތަޟާ. މަލްކާ. ހާދަ ހާސް ވެފަ ތިހުރީ، ކޮން ކަމަކާ ތި ވިސްނަނީ؟ ދެން ކޮންމެ މީހަކުވެސް ނާވަސް ވެދާނެ ދޯ. ވޭތަ ނާވަސް ކޮންމެ؟ ނޮޓް އަބަދު ނާވަސް، ބަޓް ސިންސް ލައިކް ފަސްޓް ޓައިމް ވީމަ މިކަހަލަ ކަމަކާ އަރާތީވެ. އައްސަލާމް އަލައިކުމް. މިއަދު އަޅުގަނޑުމެން ޕްރެޒެންޓް ކުރާނީ ގާފްއަލިފް ވިލިގިލީގަ ވަރަށް ރަގަޅު އީދު ޝޯއެއް ދައްކަން. އާދެ، މިގަޑީގަ މި އީދު ޝޯގަ މި ދައްކަނީ ވަރަށް ފޯރިގަދަ ނަލަ މި ގްރޭޑް 7ގެ ކުދިން ކުރާ ވަރަށް ރީތި ޑާންސެއް. ދެން އަދި ކުޑަކުޑަ ސަޕްރައިޒަކަށް ވެސް ހޭވައްލާ ބޮޑުބެރު ވެސް އަރުވާނެ ކަމަށް ކުޑަކުޑަކޮށް ވެސް ސަޕްރައިޒަކަށް ބުނެލަން. ޔަގީން. ކޮންމެ ކަހަލަ ޓާސްކެއް ވިޔަސް. ޔަގީން. އެހެން ވެއްޖެއްޔާމު ހަބަރެއް. އައްސަލާމް އަލައިކުމް. މިއަދު އަޅުގަނޑުމެން ހުއްޓި މި އިންނަނީ މާލޭގަ ފެންބޮޑުވާ ހިސާބެއްގަ. އާދެ، މި ދެއްކި ގޮތުން ވަރަށް ބޮޑަށް ފެންބޮޑުވެފަ މީނީ. އެހެންވީމަ އަޅުގަނޑުމެން ބުނާ ގޮތުގަ ބޭރަށް ނުދިއުމަކީ ވެސް ވަރަށް ރަގަޅު ކަމެއް. ޓެޑީގެ ވޮއިސްއާ ޓެޑީގެ އެކްސްޕްރެޝަންސްއާ އެއްޗިއްސާ އެއްކޮށް ޓެޑީ އޮން ހިސް އޯން ތި ކަންތައް އެކްސްޕްރެސް ކޮށްދޭންވީ. Hi, hi, I'm Teddy. I got soaked in the rain yesterday. I don't think you kids should really soak in the rain 'cause it was really cold and I felt a very scared Teddy. A very scared Teddy. I really didn't wanna be like, I didn't really wanna be all wet. A very happy Teddy. It was, but like, I think ސައިފް ހަމަ ވަރަށް ރަނގަޅު އިނގޭ. ހަމަ ވަރަށް ކޮންފިޑެންޓް އެންޑް އަނެއް އަސްލު ސައިފް އެންމެ ބޮޑަށް ބަލާ ކަމަކީ ވަރސަޓައިލް ވުން. އެކި އެކި ކަހަލަ ޝޯތަކަށް ފިޓް ހެން ސައިފް ހީވަނީ އިނގޭ. ދެން ހަމަ އަޑުގަ ވެސް ކޮންފިޑެންސް އެބަހުރި އެންޑް ޕްލަސް އެނަރޖީ ވެސް ހަމަ ވަރަށް ރަނގަޅު. އެކަމް you can still improve on your energy part އިނގޭ. އަދިވެސް ބޮޑަށް ހަމަ ޕްރެޒެންޓިންގ ވަރަށް މުހިއްމު ކަމެއް އެނަރޖީއަކީ. ޝޯ ހުށަހަޅާއިރުވެސް އަދި ޓީވީ ލައިވްތަކުގަވެސް އިނގޭ. ހުރިހާ ވޭރިއޭޝަނެއް ނުފެނޭ އިނގޭ. މައި ބޭނުންވާ ވަރަށް މި ހެޕީ ސްކެއާޑް އެބައިތައް ދިޔައިރުވެސް ޗޭންޖް. މައި ކުޑަކުދިންގެ ޝޯގެ އެކްސްޕްރެޝަންސް ވަރަށް ބޭނުންވާނެ. ބޮޑެތި މީހުންގެ ޝޯގެ އީދު އެއްޗެހިގަ ވަރަށް ސްމައިލް ވާންޖެހޭނެ. އެބައި އަސްލު އިމްޕްރޫވް ކުރެވޭނެހެން ހީވޭތަ؟ Yes, if I try my best, I ދެން އޯކޭ. އެހެންވީމަ އަނެއް ޓްރައި ކުރާ މަތިން މައްޔަށް އޯކޭ. So it's a yes? It's a yes. It's a yes. I can put this back. Oh my God, I got a yes. Okay. Congratulations. ގަބޫލު ކުރެވޭތަ؟ No. އަސްލު ވަރަށް ބޮޑަށް ޝޮކަކަށް އެރި، 'cause, like, I didn't imagine that they would actually say yes. And then ވަރަށް އުފާވެފަ މިއިނީ، ލައިކް، ވަރަށް ގިނަ އިމޯޝަންސްތައް ރަން އެބަ ކުރޭ. ޔާ، ރޯ ހިތްވޭ. ރިވާން ކޯޗަކަށް ތައްޔާރު ވެލީ ކޮންކަހަލަ ޝޯއެއް ހުށަހަޅާލަން ވިސްނީ؟ ޕޮއެމް. ޕޮއެމްއެއް ކިޔަން ރެޑީވީ؟ ޔާ. ޕޮއެމްއެއް، އޯކޭ، ކިޔާލަން ދީފާނެ، އެކަމަކު ޝޯއެއް ހޯސްޓް ކޮށްލަން ވާނެ ދޯ؟ I had a box of crayons, all shiny, straight and new. I lent a friend one crayon and oops, it broke in two. އެކްސްޕްރެޝަންސް އެންޑް އެވްރީތިން ވަރަށް ރަނގަޅު. މައި ވަރަށް ބޭނުން ޝޯ ބަލަން. ޔެސް. ކޮންކަހަލަ ޝޯ ދޭނެ؟ ވީކެންޑް ޝޯއެއް ހޯސްޓް ކުރަން މި ޖެހެނީ. އެހެންވީމަ ޕްރޮގްރާމް ފެށިގެން ކުޑަ ކުޑަ ތަންކޮޅެއް ކުރިއަށް ދާ ވަރަށް. އޯކޭ. އައްސަލާމު ޢަލައިކުމް. މިއަދު އަޅުގަނޑު ބައްދަލު ކުރަނީ ވީކެންޑް ވައިބްސް. އަސްލު މި ޝޯއަކަށް ތައްޔާރެއް ނޫން. އެކަމް މައްޔަށް އެކްސްޕްރެޝަންސްއާ އަޑާ ގެންގުޅުން ވަރަށް ރީތި. ސޯ ވާން ޕްރެކްޓިސް ކޮށްލަން. ޔެސް. ހެލޯ. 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 އަޑެއް ހެލޯ. އޯކޭ. މައިކް މާސްޓަރސް ޖޫނިއާ މީ ކޮން ޝޯއެއްކަން އިނގޭތަ؟ ނޯ. ޕްރޮގްރާމެއް ހުށަހަޅާނެ ގޮތް ދައްކާލަދޭންވީ އިނގޭ. ދިސް އިޒް ރޯދަމަހުގެ މެންދުރު ފަހު އަންނަ ޕްރޮގްރާމެއް. އެހެންވީމަ އެ ޕްރޮގްރާމް ފަށާދޭން. އެންމެ ފުރަތަމަ ބޭނުންވާ އެއްޗިސް ބުނުމުގެ ކުރިން އާރާ ގުނާލާނަން 10އަކާ ހަމަޔަށް. ހުރިހާ ކުދިން ވާނެ މި ގަނޑަކާ ނޫނީ ފަންސޫރެއް ހިފައިގެން އަންނަން. ނެކްސްޓް ޓައިމް ތަންކޮޅެއް ޕްރިޕެއާ ވެގެން މައިކް މާސްޓަރސް ޖޫނިއާގެ ޕްރެޒެންޓް ކުރަން ރެޑީ ވެގެން އަންނާތި އިނގޭ. My mom was a teacher. ދެން މަންމަ އެހެން ލަވަ ކިޔާ އެގޮތަށް މަންމަގެ ސަބަބުން އިންޓްރެސްޓް އުފެދުނީ. ކޯޗަކަށް ތައްޔާރުވީ މިއަދަށް ވަރަށް ބައިވަރު އެއްޗެއް ކިޔާފަ އިނގޭ. ހަބަރު ކިޔާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ގްރޭޑް 5 ޑީގެ މެންދުރު ހަބަރު ބަލަމުން ގެންދަވާ އެންމެ އެންމެ ތަންކޮޅެއް ބުނެލާފަ ކުރިއަށް ގެންދާނެ އިނގޭ. ޚަބަރު ކިޔާ ކުދިންގެ ލޮލުގެ އެކްސްޕްރެޝަންސް އެއްޗެހި ވަރަށް މުހިއްމުވާނެ. އަޑުގެ ވޭރިއޭޝަން ވެސް ވަރަށް މުހިއްމުވާނެ އިނގޭ. އެހެންމަ ލޮލުންނާ ތަންތަނުން އެ ބޭނުން ކުރަމުން ކިޔާލާނެ. އޯކޭ؟ އަސްލު މަޔަށް ވަރަށް ކަމުދިޔަ ޚަބަރު ކީގެން އެ ޚަބަރަށް ތައްޔާރުވެފަ ހުރީމަ. ޔެސް. އެކަމު ހޯސްޓެއް ވެއްޖެއްޔާ ވާނެ ހުރިހާ އެއްޗަކަށް ތައްޔާރުވެލަން. ސޯ އައި ތިންކް ހަމަ އެ މައްޔަ ބުނިހެން އެ ކަންކަން އިތުރަށް ބަލާ، ޕްރެކްޓިސްކޮށް ހަދާފަ you should join the next auditions އިނގޭ. ހާދަ ތައްޔާރު ވެލައިގެން ހުރި ކުއްޖެއް މީ. މިހާރު މައްޔަ އެބަ ހިތަށް އަރާ މައިމެން ތައްޔާރު ވިބާއޭ. ޓައި ވެސް އަޅާފަ. އަސްލު ކޮންކަހަލަ ކަމަކަށް ކުރިމަތިލައިގެން ތި ހުރީ؟ މައިކް، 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 މައިކް. އަސްލު މިހިރީ ލަވައެއް ކަހަލަ އެއްޗެއް، ހަބަރެއް ކަހަލަ އެއްޗެއް ކިޔާދޭން ވެގެން މި އައީ. ކޮންމެ ކަމަކަސް ރެޑީ އެހެން ދޯ؟ އާ، ކޮންމެ ކަމަކަށް ވެސް ރެޑީ. ކޮން ނަމެއް ކިޔަނީ؟ ނަހޫކް. ނަހޫކް. ނަހޫކް އެނގޭ ސްމައިލް ކޮށްލާ، ވަރަށް ބޮޑު ސްމައިލް ދީބަ. އެހެންމަ ކޮބާ ނަހޫކް މިފަހަރު މިއަދު ތައްޔާރުވީ ކޮން ކަމަކަށޭ ބުނީ؟ ތިބުނީ ހުރިހާ ކަމެކޭ. އެހެންމަ ކުއްލިއަކަށް މިހެން ބަދަލު ކޮށްފިއްޔާ ކުރެވޭނެތަ ހުރިހާ ކަމެއް؟ އޯކޭ، ތަ ބޭނުން އެއްޗެއް ޗޫޒް ކޮށްލިޔަސް. ތިކޮޅު މިހާރު ތައްޔާރުވެގެން ހުރޭ. ދެން މިކޮޅުން ދޭ އެއްޗެއް ވެސް ޖެހޭނެ ހުށަހަޅާދޭން އިނގޭ. އޯކޭ. ކޯޗެއް ފެންނަނީ؟ ފަހަތުން ފެންނަނީ ވެދާ ރިޕޯޓެއް. އެހެންމަ މިހާރު ގެނެސްދޭންވީ ވެދާ ރިޕޯޓް. އޯކޭ. އައްސަލާމު ޢަލައިކުމް. މިހާރު މި ދައްކާލަނީ މި ހަފްތާގެ އަނެއް ވެދާ ރިޕޯޓް. ޓިއުސްޑޭގަ ވެސް ވަރަށް ގަދަވާނެ. ނަމަވެސް ވެނެސްޑޭގަ ކުޑަކޮށް ހަމަޖެހިގެން ދާނެ. އިޝްތިހާރެއް ކުޅެދޭން މިދޯ. މައިކް މާސްޓަރސް ޖޫނިއާގެ އޮޑިޝަންތައް ހުޅުވިފަ އޮތް ވާހަކަ އިޝްތިހާރު ކޮށްދޭން ކުދިންނަށް ފުރުސަތު އޮތް ވާހަކަ އިނގޭ. މިހާރު މިވަގުތު ތީ ޓީވީއެމް ހޯސްޓް. އޯކޭ. އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ކުދިން ވެސް އަންނަން ވާނެ އިނގޭ މައިކް މާސްޓަރސް ޖޫނިއާގެ އޮޑިޝަނަށް. މިހާރު އޮޑިޝަންތައް ވާނީ ހުޅުވިފަ. މީގެ އިތުރުން އޮޑިޝަންގަ ބައިވެރިވެގެން އެކުއްޖަކު ބޭނުންވާ އެއްޗެއް ކިޔޭނެ. މިސާލަކަށް ކޮމެންޓްރީއެއް ވެސް ކުރަންޏާ ކުރެވޭނެ. ވާހަކައެއް ކިޔާދެންޏާ ކިޔާދޭނެ. އޯކޭ، މައްސަލައެއް ނެތް. ސައިފަށް ދެން އަނެއް ފުރަތަމަ ފެނިލުމުގަވެސް ތައްޔާރުވެފަ ހުރި ވަރަށް ވާހަކައަކީ އެޓަޔަ ތައްޔާރުވެފަ ހުރި ވަރަށް ޕްރެޒެންޓިންނާ ހަމަ ގުޅޭ. މައިގެ ޔެސް ވެސް ބޭނުމެއް ނޫންތަ ދެނެއް؟ ކޯޗަކަށް ތި ބަލަނީ މާ ބޮޑަށް؟ ނުބަލަން. ކޯޗަކަށް ތި ބަލަނީ؟ ކަޅި ކޮންމެ ކޮން ދިމާއަކަށް ކަޅި ތި ގެންދަނީ؟ މީގެ އަދި ކައިރިން ބަލާލަން. މީ ކޯޗެއްކަން އިނގޭތަ؟ އާ، ތީ ޕާސް. މި ކިހިނެއް ވާ އެއްޗެއް މީ؟ ނަގަން ބޭނުންތަ؟ އަޅެ ގޮތް ބަލާލަން ހިފާލަބަ، ކިހިނެއްތޯ އިހުސާސް ވަނީ؟ ވަރަށް ރީތި ދޯ؟ އާ، ވަރަށް ރީތި. އުފާވޭތަ؟ އާ، ވަރަށް އުފާވޭ މީތި، ވަރަށް. އާ، އުފާވަންޏާ ދެން އަވަހަށް ދޭ. ހިފައިގެން އަވަހަށް ދޭ. ތެންކް ޔޫ. އުފަލުން ގޮސް މައިކު ވެސް ހަމަ ހިފައިގެން ޕާސް ހިފައިގެން. އާދެ، އާދެ، އާދެ. ވީގޮތް އެނގިއްޖެތަ؟ އަދިވެސް އަނެއް ޕްރޮސެސް ކުރަނީ. ވީގޮތް އެނގިއްޖެތަ؟ އާ، އެނގިއްޖެ މީ. އެހެންމަ you're going to the next round. Thanks very much. ކޮން ނަމެއް ކިޔަނީ؟ ކިތައް އަހަރު؟ ހާދަ މިލިޓަރީ ގޮތެއްގަ ބިރުގަންނުވާލަނީ. އޭގެ ބިރުގަންނަ އެއްޗެއް ނޫން ހަމަ. 5, 4, 3, 2, 1. ފަށާ. ވަރަށް ލައުޑްކޮށް. އައްސަލާމު ޢަލައިކުމް. މިއަދު އަޅުގަޑުމެން މީނީ މައިކް މާސްޓަރސް ޖޫނިއަރގެ ގޭމް ޝޯއަށް އައިސް. އަދި ހަމަ އެއްކަލަ ޕްރެޒެންޓިންގެ ބަދަލުގަ މި ސްވޭއިން ހުއްޓާލާ ޕްރެޒެންޓިން ކޮށްލެވޭތޯ ބަލާލައްޗޭ އިނގޭ. އަދި ދޭނަން އެއްކަމެއް. މިހާރު ކޮށްދޭ މި ހެޓް އަޅާފަ، މި ކެމެރާއަށް ބަލާފަ، މި ރިޕޯޓް ކޮށްލަ ދޭންވީ މިހާރު ހިނގައިގެން އުޅޭ އަލިފާނުގެ ހާދިސާއެއް ދޯ؟ އަޅުގަޑުމެން މިއުޅެނީ މާފަންނު ގެއެއްގަ ވަރަށް ބޮޑަށް މި އަލިފާން ރޯވެފަ. އެހެންވީމަ ހަމަ ވަރަށް ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން އަދި ފެންނާނެ ކަމަށް. ޕްރެކްޓިސް ކޮށްލައިގެން އަންނައްޗޭ އިނގޭ. Thank you so much. Yeah. Thank you. މީ ކޮން ކުއްޖެއް؟ ކޮން ނަމެއް ކިޔަނީ؟ އަލީނާ އަބްދުﷲ. އަލީނާ އަބްދުﷲ. ކިތައް އަހަރު މިހާރު އުމުރުން؟ 10 އަހަރު. 10 އަހަރު. މިއަދުގެ ޕްރޮގްރާމްގަ ތިކުދިން ބަލާ ހިތްވާ އައިޓަމްތައް ގެނެވޭނެތޯ އުއްމީދު ކުރަން. މައިކް މާސްޓަރސް ޖޫނިއަރގެ އޯޕަނިން ވަރަށް އެނާޖީއަކު މައިކް މާސްޓަރސް ޖޫނިއަރ މަރުހަބާ އެކަހަލަ ގޮތަކަށް ބޭނުންވަނީ. މައިކް މާސްޓަރ ޖޫނިއަރ މަރުހަބާ. Very good. ވަރަށް ގިނަ ކަންކަން. ވަރަށް ގިނަ ކަންކަން. އަޅެ ނުހީ ކިޔާބަލަ. މިހާރު އެންމެ މައްސަލައެކޭ ތީ. ނުހީ ކިޔަމި، ނުހީ. މިހާރު މައްސަލަ ބުނަންތަ؟ ނުހޭން ޖެހޭ ތަންތާގަ ހޭ. އެހެން އެބަ ޗޭންޖް ކުރެވޭނެތަ؟ You can work on that. އަޅެ ތޮފި ވެއްޓޭވަރަށް ޔެސް ބުނެބަ. ތޮފި ވައްޓައިފިޔާ ދޭނަން ޓިކެޓް. ޔެސް ބުނެގަ. އަތްނުލާ، އަތްނުލާ. ތޮފި ވައްޓާލާ ވަރަށް ޔެސް ބުނެބަ އަޅެ. އޯކޭ، އަވަހަށް އާދެ. އެކަމަކު އިނގޭ ދޯ އިމްޕްރޫވް ކުރަންވީ ކޮން ކަމެއް. ސޯ، މިއަދުން ފެށިގެން ވެސް ނެކްސްޓް ރައުންޑާ ދޭތެރޭގަ މިއޮތް ދުވަސްތަކުގަ ހަމަ ޕްރެކްޓިސް، ޕްރެކްޓިސް، ޕްރެކްޓިސް. އިނގޭ؟ އޯކޭ؟ All the best. އެހާ އުއްމީދެއް ނުކުރަން، އެކަމް ވަރަށް އުފާވި ސްޓާ ޕާސް ލިބުނީމަ. ވަޢަލައިކުމުއްސަލާމް. ސަލާމް. މީ ޓާގެޓެއްތަ؟ ޔާ. އައްސަލާމު ޢަލައިކުމް. މިއަދު މި ގެނެސްދެނީ މި އަންނަ ދުވަސްތަކުގަ، މި އަންނަ ދުވަސްތައް. މައްޔަށް މޮޅީ ލޮލުން ފޯކަސް ކޮށްލާތީ. ކޮން ތާކަށްކަމެއް ވެސް ނޭނގެ ފޯކަސް ކުރަނީކީ. އޯކޭ، އިނގްލިޝުން އަޅެ ކިޔާލަބަ. Today's weather forecast is? Today's weather forecast is sunny today. އަމިއްލަ ގޭގަ އެއްފަހަރު ވެސް ރިހާސް ކޮށްފަ އިން އެއްޗެއް. Show us. އައްސަލާމު ޢަލައިކުމް. މިއަދު މި ވާހަކަ ދައްކަން އުޅެނީ އަޅު ދެން ފަހަރަކުން ޓްރައި ކޮށްލާނަން އަލުންވެސް ދޯ. އޯކޭ. Thank you. Very good. All the best. އިނގޭ؟ ރޫއާ. ޔާ. މައި ނުޖެހޭ ރޫއާގެ ނަން އަހާކަށް. ކުޑަ މަސައްކަތަކަށް ގުޅާ، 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 ގުޅާ. އެހެން ވަނީ. އޭރުންސުރެ އިނގޭ. ދެން ވަރަށް ކުޑަ ދޯ އަދި. ޔާ. އެހެންވީމަ ކޮންކަހަލަ ކޮންފިޑެންޓް ދޯ؟ މަސައްކަތެއް ދެން؟ ޔެސް، 100%. އަޅެ ދައްކަބަ ކޮންފިޑެންސްކަން. ކުޑަ މަސައްކަތެއް ޝޯ ފަށައިގެން ކުޑަ މަސައްކަތަކަށް ހަމަޔަށް ގެންގޮސްދޭ. ހަމަ އަސްލު ކުޑަ މަސައްކަތެއް. Yes, you are the host now. އޯކޭ. އޯކޭ. ކެމެރާއަށް އިނގޭ. އައްސަލާމު ޢަލައިކުމް. ތި ހުރިހާ ކުދިންނަށް ކުޑަކުދިން ކުޑަ މަސައްކަތުގެ އާ ޕްރޮގްރާމަކަށް މަރުޙަބާ. މިއަދު މި ބައްދަލުކޮށްލީ މައްޔާއެއްކޮށް. ތިކުދިން ރެޑީތަ މިއަދުގެ؟ ސައިފާ އަދި ހަމަ ވަރަށް އިމްޕްރޫވް ކުރެވިދާނެ ކަމަށް ފެންނަނީ. އިނގޭ، މި، you have the idea. You have the idea. އެ އެއްޗެއް ޕްރެޒެންޓް ކުރަނީ ކިހިނެއްކަން. ބަޓް ސީދާ އެ އެނަރޖީ އެންޑް ސީދާ އެ ބޭނުންވާ އެތި އެލެމެންޓް ކުޑަކޮށް މިސް ވަނީ އަދި. އިނގޭ؟ އައި ތިންކް އެކަމަކުސް މި ބުނާހެން ހަމަ ކޮންމެ ޕްރޮގްރާމެއްވެސް ނޫނީ ޝޯއެއްވެސް އެ ހުށަހަޅަދޭ އައިޑިއާ، you have it in your head. އިނގޭ؟ You need to develop it. އަދި ތަންކޮޅެއް ބޮޑަށް ޕްރެކްޓިސް ކޮށްލާފަ އިތުރަށް އިމްޕްރޫވް ކޮށްލަން. މީ ކޮން ކުއްޖެއް؟ ރަވާން. ރަވާން މި ފަތްކޮޅެއް ހިފައިގެން އައިސް ތި ކޯޗް؟ ހަބަރު. ހަބަރު ތި. ހަބަރު ކިޔަން ތައްޔާރަށް ތިހިރީ. އެންމެ ފުރަތަމަ މުހިއްމު ހަބަރުތަކުގެ ސުރުހީތައް. ހ. ދިއްދޫގަ ސަރުކާރުން ބިނާކުރި ޒަމާނީ އިސްލާމީ މަރުކަޒު ރަސްމީކޮށް ހުޅުވާފި. މި ރިޕޯޓެއް، ރިމީ ރިޕޯޓެއް. ހަބަރު ކިޔާ ގޮތަށް ނުބަލާ ނުކިޔަސް އޯކޭ. ބަލައިގެން އަޅެ ދެތިން ޖުމްލަ ކިޔާލަބަ ރީތިކޮށް. ދުންފަތުން ދުރުހެލިވެފައިވާ މުޖުތަމަޢެއް ބިނާކުރުމަށް. މިކަހަލަ ޕްލެޓްފޯމްތަކަށް ހަމަ ޕްރެކްޓިސް ކޮށްގެން އަންނަ ގެ އިރުޝާދު ދޭނީ. ހަމަ އިތުރަށް އަދި you have a room of improvement ބޮޑު ތަނުން ވެސް. އެހެންވީމަ don't stop, keep working ގެ. އޯކޭ؟ ކޮން ނަމެއް ކިޔަނީ؟ ހާޖަރް ހައިރާ ހުސެން. ކިހާވަރެއް އުމުރުން؟ 10 އަހަރު. 10 އަހަރު. Are you confident? Yes. އައްސަލާމް ޢަލައިކުމް. މައިކް މާސްޓަރސް ޖޫނިއާގެ ޕްރޮގްރާމަށް ހުރިހާ ކުދިންނަށް ވެސް މަރުޙަބާ. މައިކް މާސްޓަރސް ޖޫނިއާގަ ބައިވެރިވާން އައި ކުއްޖެކޯ. ތިހެން ނޫނަސް އޯކޭ ވާނެ. ކުޑަކޮށް އެނާޖީ ދޫކޮށްލަ، ދޫކޮށްލަ. ހަމަ ރިލެކްސް އިނގޭ. މީ އަލަށް މި މުބާރާތު ބައިވެރިވާން އައި ކުއްޖެކޯ. ސުވާލު ކުރަންވީ. ތެދެއް. މައިކް މާސްޓަރގެ ބައިވެރިޔާ ތީ ހޯސްޓް، މީ ބައިވެރިވާން އައި ކުއްޖާ މިހާރު އިނގޭ. ދެން ހޯސްޓަށް ދޯ އިނގޭނެ ކުރާނެ ސުވާލެއް. އާ ފަށާ. މައިކް މާސްޓަރސް ޖޫނިއަރ މި ޕްރޮގްރާމަށް އަންނަން ބޭނުންވީ ކީއްވެ؟ މަންމަ ބުނީ ކޮއްކޮ ވަރަށް މޮޅު ވާނެޔޯ ޕްރެޒެންޓް ކުރަން، އެހެން ވެގެން އަނެއް ބައިވެރިވީ. މި ކަޅުކުލަ ކޯޓު ލާފަ ރިޕޯޓް ވެދާ ފޯކާސްޓް. މަންޑޭގެ ވެދާގަ ވަނީ ސަނީ އާ ކްލައުޑީ ހެން ހީވެފަ. މިހާރު ވަރަށް ކޮންފިޑެންޓް، ވަރަށް ރަނގަޅު. އެކަމް ސްޓިލް ހަމަ އިމްޕްރޫވް ކުރެވޭނެ ވަރަށް ބައިވަރު ކަންކަން އެބަހުރި އިނގޭ. ކުޑަކޮށް ނާވަސްތަ؟ ލައްބަ. ހާޖަރްގެ ޕަރފޯމަންސް އެކަމަކު އަދި ތިޔަވަރު ރަނގަޅު ކޮށްލާނެ އިނގޭ. އެކަމަކު. އާދެ އެއްޗެއް ދޭންވެގެންނޭ. މިހާރު މައްޔާ ސައިފާ ދެމީހުން ނިންމި ހާޖަރަށް މީތި ޑިޒަރވް ވާކަމަށް އިނގޭ. އެކަމަކު ޖެހޭނެ. ފާގު. އެކަމަކު ޖެހޭނެ ދެން ހުރި ލެވެލްތަކުގަ، ދެން ހުރި ޕްރޮގްރާމްތަކުގަ ވަރަށް ރަނގަޅު ކުރަން އިނގޭ. ގޭގަ މަންމަ އިންޓަވިއުކޮށް ކަހަލަ ކަންތައް ކުރީ. އަޅުގަނޑުގެ ނަމަކީ ރާޑިޔާ ބިންތު އަކްރަމް. އަޅުގަނޑު މިއަދު ހުށަހަޅަދޭނީ މި ޕްރޮގްރާމް ލަވަ ޕްރޮގްރާމެއް. މައްޔާ ދިމާ ބަލާލާފި ކޯޗެއް ހޯދޭން ތެޅެން. ބަނީގެ އަޑުން، ބަނީގެ އަޑުން މިފަހަރު ކިޔާދެންވީ ކުޑަކުދިންނަށް ވާހަކައެއް. އެއްދުވަހަކު އުޅުނީ ބަނީ ކިޔާ ކުއްޖެއް. ބަނީގެ ބޭބެއާ އެކު ބަނީ ބޭރަށް ދިޔައީ. Wanting to be a presenter means general knowledge އާ ކަރަންޓް އެފެއާޒް އާ މި ހުރިހާ ކަމެއްގެ މައުލޫމާތުތައް އެއްކުރަން ވާނެ. And then keep practicing. ގޭގަ އެ ހުރިހާ ކަމެއް ހަމަ ފުލުފުލުގަ ރަނގަޅު ކުރަންޖެހޭ ކަންކަން ބަލަމުން އިނގޭ. މައްޔަށް ފާހަގަވީ ހޯލްޑް ބެކް ކުރާތީ. އެހެންވެގެން މި ބުނީ. ހޯލްޑް ބެކްއޭ މި ބުނީ އެއްކަލަ މި މަޖާ ކަމެއް ކޮށްލަން އުޅެފަ އޭތި ވިސްނާފަ އޭތި ނުކޮށް ހުންނާތީ. You have to be very willing ވަރަށް މި ގޫފީ ކަންކަން ކުރަން. އިނގޭ؟ ޒޯހާ. ޒޯހާ. ޒޯހާ ތިހިރީ ރެޑީއަށްތަ؟ އިންޝާﷲ. މިހާރު މައިކް މާސްޓަރސް ޖޫނިއާގަ ކޮބާ ޒޯހާގެ ގޯލްއަކީ؟ އެއްވަނަ. އެއްވަނަ. ސީދާ އެއްވަނަ. ހަމައެކަނި ފައިނަލިސްޓުންގެ ތެރޭގަ ހިމެނުމެއްވެސް ނޫން ދޯ؟ އެއްވަނަ. އެހެންވެއްޖިޔާމު ވަރަށް ޕްރިޕެއާ ވެފަ ކަމަށް ގަބޫލު މިކުރަނީ އިނގޭ. ވަރަށް ޝައުގުވެރިވާ ދާއިރާތައް ހުށައެޅުންތެރިކަމަކީ. ޒޯހާ ވަރަށް ގިނައިން އޮޑިޝަން ތަކުން ހަމަ މައްޔަށް ފާހަގަ ކުރެވޭ. ފެނިފަ ހުރި. ވަރަށް ނޯޓްސް ވެސް ނަގާ. އެހެންވެ މައި މިފަހަރު ބޭނުން ކޮން ޝޯއަކަށް ތައްޔާރުވެލި؟ އެންމެ ހޯސްޓް ކުރާ ހިތްވަނީ މި ގައުމީ ޕްރޮގްރާމްތައް. އޯކޭ. އެހެން ގައުމީ ޕްރޮގްރާމެއް ހަމަ ބޭނުން ގޮތަކަށް ފްރީޑަމް ދިނީ. ބޭނުން ގޮތަކަށް އަޅެ ހުށަހަޅާލަ. އައްސަލާމް އަލައިކުމް. އެދުވަސް ޕްރޮގްރާމްގެ މުޅިން އާ އެޕިސޯޑަކަށް ތި ހުރިހާ ކުދިންނަށް މަރުޙަބާ. ތިކުދިންގެ ހާލު ކިހިނެއް؟ ހުރިހާ ކުދިންގެ ހާލު ރަނގަޅު ކަމަށް ޒޯހާ އުއްމީދު ކުރަން. މިއަދުގެ ޕްރޮގްރާމްގަ ވެސް ވަރަށް ތާރީހީ ހާދިސާއެއް ދައްކާލާދޭނަން. ބޭނުން ކެރެކްޓަރ އެތަނުން ވަރަށް އަވަހަށް ގޮސް ނަގާ. އައްސަލާމް އަލައިކުމް. މަޖާ ކުރަމާގެ މުޅިން އާ އެޕިސޯޑަކަށް ތި ހުރިހާ ކުދިންނަށް މަރުހަބާ. މިއަދު ޒޯހާ މި ބައްދަލު ކޮށްލީ ޑޮލްފިންއަކާ އެއްކޮށް. މި ކޮން ޑޮލްފިންއެއް؟ އަޅުގަނޑު މީ ރަނގަޅު ޑޮލްފިންއެއް. ވަރަށް މަޖާ ޑޮލްފިންއެއް. ޒޯހާ ރެޑީވެފަ ހުރިވަރު އެބަ ފާހަގަ ކުރެވޭ. އެކަމަކު އެބަހުރި ރަނގަޅު ކޮށްލަން ޖެހޭ ކަންކަން ވެސް އިނގޭ. އެހެންވީމާ މައިއަށް އޯކޭ. މައިއަށް ހަމަ މައިއަށް އިނގޭ ވާނެކަން. ޔެސް. ޒޯހާއަށް. އަހަ، ސްޓާ ޕާސް ލިބުނު ޑޮލްފިން އެއްލާލަ. ކޮންގްރެޗުލޭޝަންސް. ހީކުރިންތަ ލިބޭނެޔޭ؟ އެކަމް ވަދެފަ ބުނީ އެއްވަނައަށް ލިބޭނެ. އެއްވަނައަށް ވާދަ ކުރާ ކުއްޖަކު ޖެހޭނެ ފުރަތަމަ ސްޓާ ޕާސުން ތާ ދާން ކުރިއަށް. އެހެންވެތަ ގެނެ ބޭނުން ނޫނީ ގެނެ. ބޭނުންވޭ. ބޭނުންވޭ. Are you happy? Yes. Okay, see you in the next round. Yeah. އުއްމީދު ކުރަނީ މި މުބާރާތުން އެއްވަނަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖެއް މީ؟ ނީމް. ނީމްގެ އަޑުގަ އެބަހުރި ކޮންފިޑެންސް. I can hear it. Are you ready? Yes, I am very ready. އަހާ، އެހެން ބުނީމަ އިތުރު ވެއްޖެ. އެހެންވީމާ ސަޕްރައިޒް އެއްޗެއް ދޭނީ ދޯ؟ އައްސަލާމް ޢަލައިކުމް. މިއަދު މި ޕްރޮގްރާމްގަ ހުށަހަޅާދޭނީ އީދާ ބެހޭ ގޮތުން މައުލޫމާތު ހޯދާ. މި ހަބަރު ކިޔާލަން ހަމަ ސްޕޮޓަށް ގޮއްސަ އިނގޭ. އުފާ ފެސްޓިވަލް 2025 ނަމުގަ ހާއްސަ ފެސްޓިވަލެއް ބާއްވައިފި. އުފާ ފެސްޓިވަލަކީ އިޖުތިމާއީ އަދި އާއިލީ ތަރައްގީއާއި ބެހޭ ވުޒާރާއާއި. މިފަހަރު އަދި އެއްވެސް ކުއްޖަކަށް ނުދެމެ. ތި އިންދެނީ ޕެންގުއިން. ވަރަށް އެކަނިވެރިކޮށް ދޯ. ޕެންގުއިން ނަގާބަ. ސޯ، ނީމްއާ ޕެންގުއިންއާ ދެކުދިންގެ ޕްރޮގްރާމެއް މީ. އެހެންވީމަ ޕެންގުއިން ވެސް ވާހަކަ ދައްކަން ވާނެ ޕެންގުއިންގެ އަޑުން. And then action and use your whole imagination. އިނގޭ؟ Okay, ready, go. މިއުޅެނީ ކުޑަކުޑަ ވާހަކައެއް ކިޔާދޭން. Okay. Penguin is going and going and going. And one day, Penguin saw a big fish. And she said, "I want to buy this fish. Can I please buy it?" We gave you the freedom, though, ޕްރޮގްރާމްގަ ބޭނުން ކަމެއް ކުރަން. Yeah. So, އޭތި ބޭނުން ކުރިލެއް ތަންކޮޅެއް މަދު. އެކަމަކު، presenting, the confidence, the voice, އަޑު ގެންގުޅޭގޮތް، everything، ސައިފަށް ހަމަ ވަރަށް ރަނގަޅު. Yeah. ވަރަށް ރަނގަޅު. އެހެން މައިގެ ސައިޑުން it's a yes. އެހެންވީމަ، ކޯޗް ޕެންގުއިނެއްތަ ދޭނެ؟ ޕެންގުއިނެއް ނޫން. Come collect your pass, please. Here's your star pass. Thank you. Congratulations. ސްޓާ ޕާސް. Okay, okay. އަވަހަށް ދޭ، އަވަހަށް ދޭ. ސްޓާ ޕާސް ލިބުމާ މައިމެން މަތިން ހަނދާން ނެތުމާ ދެ ތެންކް ޔޫ ކިޔާފަ ދީ ދޯ. ޓީވީއެމްގަ އުޅޭ ޕްރެޒެންޓަރސްގެ ވީޑިއޯސް ބަލާފަ and practiced, like, in front of the mirror, and then I read news in Dhivehi and English. އަނާ ކިޔަނީ ދޯ؟ ލައްބަ. ޔަގީންތަ އެކަން؟ ލައްބަ. ކޮން ޝޯއަކަށް ތި އައީ؟ މައިކް މާސްޓަރސް. ނޫން، ބަލާބަ ރަނގަޅަށް. މައިކް މާސްޓަރސް ޖޫނިއަރ. ރަނގަޅޭ، ރަނގަޅޭ. އިނގޭ؟ ކޮބާ މައިމެން މިތިބީ ހަމަ ވަރަށް ތައްޔާރުވެގެން. ކޮންކަހަލަ ޝޯއަކަށް ތައްޔާރުވީ؟ Presenting, like a program presenting, then English and Dhivehi news. އެހެން ހިނގާ ވަގުތު ނުނަގާ ފަށާ. އައްސަލާމު ޢަލައިކުމް. މައިކް މާސްޓަރގެ އެހެން އެޕިސޯޑަކަށް ހުރިހާ ކުދިންނަށް ވެސް މަރުޙަބާ. އީދު ޝޯ ހިނގާ ނުވިސްނާ ފަށަމާ ދޯ. މިހާރު މައިމެން މި ހަވާލު ކޮށްލީ ހާ ދާލު އަތޮޅުގަ މިހާރު މިކޮޅުގެ ހޯސްޓަކަށް. އެހެން މިހާރު ކުރިއަށްދާ އިވެންޓް ލައިވްކޮށް. މިހާރު ތިޔަބޭފުޅުންނަށް ތި ފެންނަނީ ހާ ދާލު އަތޮޅުގަ އީދު ފާހަގަ ކުރަމުން ދާތަން. ތިޔަބޭފުޅުންނަށް ފެންނާނެ ލައިވްކޮށް އެކި އެކި ހަރަކާތްތައް ކުރިއަށްދާކަން، ފެންޖެހުމާ، ކެއުމާ، ނެށުމާ، އެކަހަލަ ބައިވަރު ކަންތައްތައް. އޯކޭ. ހަމަ މިހާރު މައިއަށް ޕޮޓެންޝަލް އެބަ އިނގޭ، އެކަމް އަދި ނުފެންނަނީ އިނގޭ. އަމިއްލަ ކޮންފިޑެންސް އިން އެއްޗެއް. ލާސްޓް ޗާންސް މި ދެނީ އިނގޭ. ތެދެއް. ގޯ. ބޭނުން އެއްޗެއް. އަމިއްލަ ބޭނުން އެއްޗެއް. އަމިއްލަ ކިޔާނެ އެއްޗެއް، އިނގޭނެ އެއްޗެއް. ގައުމީ ދުވަސް ފާހަގަކުރުމަށް އުތީމުގަ ގިނަ ކުޅިވަރުތަކާއެކު ކުޑަކުދިންގެ ހަވީރެއް. Okay, it's a yes from me. It's a yes. ނޯ ބުނަންވީތަ؟ އާ، އެހެންވީމަ ނޯ. No, no, wait, please. ޔެސް ބޭނުންވަނީ. ޔެސް. ދެންމެ ހީވިދޯ ބޭނުން ނުވާހެން. ޓިކެޓް ވެސް ދެން އެން ފޮރުވަމާ. އޯކޭ، އޯކޭ. It's a yes. އިނގޭ. ބަޓް އެކަ ފެނުނީ މި ބުނި ތަންކޮޅު. ބަޓް އައި ހޯޕް އެ ކަންކަން ރަނގަޅު ކުރާނެ ކަމަށް. ޕްރިޕެއާ ވެލާގެން ކޮންމެ ޝޯއަކަށް އެރިޔަސް I think you will do ހަމަ ގްރޭޓް. އިނގޭ. ސޯ އަންޕްރިޕެއާޑް ތަންތަން ކޮޅަށް ކުޑަކުޑަކޮށް އެރަ އެއުޅެނީ، ބަޓް ޕްރެޒެންޓިންގ އަންނާނެ އެތަން. ކުއްލިއަކަށް އަންނަން ޖެހޭ ބަދަލުތައް ހުންނާނެ. އެކަންކަން ރަނގަޅުކޮށްލާ. އިނގޭ؟ All the best. ގަބޫލު ނުކުރެވިފަތަ ތިހިރީ؟ Thank you so much. All the best, yeah. Congratulations, އިނގޭ? Thank you. I was this close by saying a no, but I guess at the last minute I impressed the judges. ކޮން ނަމެއް ކިޔަނީ؟ އަޙްމަދު ރާހިލް މުޙައްމަދު. ވަރަށް ޓަޔަރޑް ކޮށްތަ ތިހިރީ؟ I'm sleepy. A little sleepy. ހޭލައްވާލަފާނަމޭ. ދޯ؟ ތްރީ ޖަމްޕްސް ހަދާ ވަރަށް އަވަހަށް. Then shake your body. ގަޔަށް ހިނިއެރީ އުޅޭ ގޮތަށް އުޅެލަބަ އަޅެ. ތެދެއް. ބާރު ހިނިތަކެއް ފަޔަށް އަރާ. ބާރު ހިނިތަކެއް. ތެދެއް. ޔެސް. އެހެން ފުރަތަމަ މަސައްކަތް ވެސް އިނގިއްޖެ ކަންނޭ މަޑުކޮށްލަ. ސައިފަށް ވެސް ޗާންސެއް ނުދީ މިފަހަރު. ގަޔަށް ހިނިއަރަން އުޅޭ ރިޕޯޓަރެއް ގޮތަށް ރިޕޯޓު ގެނެސްދީބަ. މިހާރު ވަރަށް ބާރު ހިނި އަރަން އުޅެނީ ގަޔަށް އަޅުގަނޑު މިހިރީ މިވަނަ ތަނެއްގެ. ލައިވްކޮށް. ތެދެއް، އެކްޝަން ފެންނަން ވާނެ. މި ރަށުގަ ވަރަށް ގިނަ ހިނި އެބަ އުޅޭ. ގަޔަށް ހިނި އެބަ އަރާ. މިހާރު އަޅެ މީތި ކިޔާލެވޭތޯ ބަލާ. މި ހަމަ ކުއްލި ކަމެއް. މީތި ހިފައިގެން ފުރަތަމަ ދެތިން ޖުމްލަ ކިޔާލެވޭ. މި ހޯސްޓުން ކިޔާނެ، ނޫސް ކިޔާނެ، ޚަބަރު، މި ބުނި ޚަބަރާ ނޫސް ދޯ، ރިޕޯޓު ކިޔާނެ، ނެރޭޓް ކުރާނެ. ގައުމީ ދުވަސް ފާހަގަކުރުމަށް އުތީމުގަ ގިނަ ކުޅިވަރުތަކާއެކު ކުޑަކުދިންގެ ހަވީރެއް ބާއްވައިފިއެވެ. އޯކޭ. އަދި އެއްފަހަރު އެކަމު ސްމައިލް ކޮށްގެން ކިޔާބަ. ގައުމީ ދުވަސް ފާހަގަކުރުމަށް އުތީމުގެ ގިނަ ކުޅިވަރުތަކާ އެކު ކުޑަކުދިން ހަވީރު ބާއްވައިފިއެވެ. އޯކޭ. Welcome to Mic Masters Junior. Hype. The smile, the energy, the excitement. Because Welcome to Mic Masters Junior, which is where some kids will present anything they want to gain approval and I think އަދި ހަމަ ޕްރެކްޓިސް ކޮށްލަން ޖެހޭ. ވަރަށް ނާވަސް ވެފަ ދޯ ތިހިރީ. ދޯ؟ އެކަމު އިނގޭތަ ޕޮޓެންޝަލް އެބަ ފެނޭ، އަނެއް ޖުމްލަތައް އެބަ ރީތި ކުރެވޭ. އެކަމު އަދި ތިޔަށްވުރެ ރަނގަޅު ކޮށްލެވޭނެ. ދޯ؟ އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމު އައްސަލާމް. ކޮން ކުއްޖެއް މީ؟ އާމިނަތު ނައީމް އިބްރާހިމް. ކޮބާ ސްމައިލް ބާއްވާފަތަ ތި ވަނީ ތެރޭ؟ ނޯ. ކޮބާ ދައްކަބަ ސްމައިލް. ޓަޑާ. އެންމެ ބޮޑު ސްމައިލް ކޮބާ؟ ކޮންކަމަކަށް ތައްޔާރުވެގެން ތިއައީ؟ ވަކި ކަހަލަ ހުށައެޅުމެއް ހުށައަޅާދޭން ތައްޔާރުވެގެން ތައީ؟ ޔާ. އެއީ ކޮން ކަހަލަ ހުށައެޅުމެއް؟ ވެދަ ފޯކާސްޓް. ވެދަ ފޯކާސްޓް. އެހެންވީމަ އެންމެ ފުރަތަމަ މައި މި ފުރުސަތު ދެނީ. މައި ދޭނީ ވާރޭ ކޯޓް ފުރަތަމަވެސް. ޕްރޮމޯޝަން. އަވަހަށް އާދެ. އާދެ، ކޯޓު ނަގާ. ތެދެއް. މިއަދު އަޅުގަނޑުގެ ނަމަކީ އާމިނަތު ނައީމް އިބްރާހިމް. މިއަދު އަޅުގަނޑު ހުށައަޅަން މިއުޅެނީ މޫސުން. ނޯ، މިހާރު ހުށައަޅާދެން. އޯކޭ، ހިނގާ އެހެންވީމަ އަނެއް މަޔަށް ހީވަނީ ކުޑަކޮށް އުނދަގޫ ކަންނޭނގެ. އެހެންވީމަ ކިޔާލަން ދޭނަން އިނގޭ. އާދެބަ. ހަމަ މީތި ކިޔާލަދޭންވީ ރިޕޯޓް ކިޔާ ގޮތަށް. ދުންފަތުން ދުރުހެލިފައިވާ މުޖުތަމަޢެއް ބިނާކުރުމަށް ތަންޒީމް ކުރަން ފެށި. Thank you. Thank you for participating. މި ފަހަރު can't go forward. ހަމަ ގޭގަ ވެސް ޕްރެކްޓިސް ކޮށްލައިގެން އައީ ހަމަ ވަރަށް ބޮޑު، ވަރަށް ތައްޔާރުވެގެން. އައްސަލާމު ޢަލައިކުމް. ކޮން ނަމެއް ކިޔަނީ؟ އައިޝަތު ލުބާ ނަދީމް. އޯކޭ، ލުބާ މައިކް ކައިރިކޮށްލައްޗޭ އިނގޭ. އެހެންވީމާ ލުބާ ތިހިރީ މިހާރު ވަރަށް ބޮޑު އިމްތިހާނަކަށް އައިސްއެއްނު، ތައްޔާރުވިންތަ؟ ލައްބަ. ކިހިނެއް ތައްޔާރުވީ؟ ގޭގަ ދެން ޕްރެކްޓިސް ކުރީ. ކޯޗެއް ޕްރެކްޓިސް ކުރީ؟ ދިވެހި ރިޕޯޓްތަކާ އެއްޗެހި ކިޔާ ޕްރޮގްރާމްތައް ހުށަހަޅާ. ތީ ބޭނުންވާ ކަންކަމަކީ އިނގޭ. އެހެންވީމަ ތައްޔާރުވެފަ ހުރި ވަރު ބަލަން މި އޮޑިޝަންއަށް މި އަންނަނީ ދޯ. ރިޕޯޓް. ދެންމެ ބުނި ގޮތުން ދޯ. ވަރަށް ރީތިކޮށް ހުށަހަޅާދީބަ ރިޕޯޓެއް އިނގޭ. މުދައްރިސުންގެ ދުވަސް ކުލަގަދަކޮށް ފާހަގަކުރުމަށް މާލޭގެ އަތޮޅުތަކުގެ ސްކޫލުތަކުގައި ގިނަ ހަރަކާތްތަކެއް ކުރިއަށް ގެންގޮސްފި. ތި ކުރިން ކިޔާފަތޯ ތި؟ ލައްބަ، ވަރަށް ގިނަ ރިޕޯޓްތަކާ މި ރިޕޯޓް ކީންތަ؟ ނޯ، ނުކިޔަ. ކަމް ވަރަށް ފަރިތަ. ކީނު ދެންމެ. ވަރަށް ފަރިތަ. ދެންމެ ކީ. ކުރިން ބަލަ، ބަލަ، ބަލަ. މުޅިން ސަކަރާތެއް ނުކީނަ ގެންގުޅޭނީ ތެދަށް ނުބުނެ. އަވަހަށް، އަވަހަށް. އޯކޭ، އެހެންވީމަ ހިނގާބަ ލައިވްކޮށް ތިހާ ފަރިތަތޯ ބަލާލަން ދޯ. މިހާރު ފެނޭނު ލައިވް ޓީވީގަ މި އެއްކަލަ ކަންކަން ހިނގީމަ ރިޕޯޓު ގެނެސްދޭނު ދޯ، ނޫނީ ހަބަރު ކިޔާއިރު ގެނެސްދޭނު. އެހެންވީމަ މި ފަހަރު މިހާރު މިއޮތީ ވެދާ ރިޕޯޓް. އޮތީ ފަހަތުގަ. ވަރަށް މޮޅުވާނެ މި ވީޑިއޯ ވަރަށް އަވަސްވާނެ އިނގޭ. ހަމަ ކެމެރާ އިނގޭ ޕްރެޒެންޓް ކޮށްދޭނީ. ޔެސް، ފަށާ. 3، 2، 1. އައްސަލާމް އަލައިކުމް. މިއަދު މިއުޅެނީ ތިޔަބޭފުޅުންނަށް އަނެއް މޫސުމާ ބެހޭ ގޮތުން ކުޑަ މައުލޫމާތުކޮޅެއް ދިނުން. މިހާރު ކުރަމުންދާ ވިއްސާރައިގަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ކުރަމުންދާ ވިއްސާރައިގެ މައުލޫމާތު ހިއްސާކޮށްލުމަށް. ތިޔަ މީތި ބަލާތަ؟ ނޫނެކޭ. އޭ، ނޫނެކޯ. އެހެން ވެއްޖިއްޔާ ނުދޭނަ. ދޭންށޭ މި އުޅުނީ. މި ބަލާތަ ތިޔައީ؟ ލައްބަ. އެހާ ބާރަށް ކުރިން. އަދި ނިންމާލާކަށްވެސް ނުލިބޭ، ބުނާކަށްވެސް ނުލިބޭ. Oh, she has that confidence. އޯކޭ. She deserves this. Thank you so much. ދެން އަނެއް މަޑުކޮށް އަދި ތި ދަނީތަ ދެން؟ މަޑުކޮށްލަ ބޭތާގަނޑު. ގަޔަށް ހިނިއަރައިގެން އުޅެން ތިޔަ ދުއްވައި ގަންނަނީ ހަމަ. މިހާރު މައިގެ ވަރަށް ބޮޑު ސުވާލެއް ކޯޗަށް ރަނގަޅު ކުރަން ޖެހެނީ. ރަނގަޅު ކުރަން ހުންނާނެ ކުދި ކުދި ކަންކަން. ތެދެއް، ތީގެ އިހުސާސް ކިޔާލަދީބަ އެކްޝަން އެއްކޮށް. ހަމަ އެކަތި އެއްޖުމްލަ ބުނެފަ ނިކުމެވޭނެ. ތީގެ އިހުސާސް ވަރަށް ބޮޑު އެކްޝަނަކާ އެއްކޮށް. ވަރަށް އުފާވެއްޖެ. ވަރަށް އުފާވެއްޖެ ސްޓާ ޕާސް ލިބުނީތީވެ. ލިބުނީމަ މި ބަސް ހުއްޓިއްޖެ ކުޑަކޮށް. މައިމެން ބޭނުންވެގެން ވެއްޖެ ދޯ. އެންމެ ހައިރާންވި މި މަޑުމަޑުން މިއަދިމާ ހިނގާލާފަ. މަޑުމަޑުންނެއް ނޫން ސައި، ވަރަށް ބާރަށް އައި މި އަދި އަލަށް ވަރަށް އިންތިޒާރު ކުރި. އެކަން އިނގިއްޖެ. ވެލް ޑިޒާވްޑް ހަމަ އިނގޭ. އިހުސާސް ބާލިދީ ހިފައިގެން. ޝުކުރިއްޔާ ހަމަ. ކުރިއަށް އުއްމީދު ކުރަނީ ހަމަ އަނެއް ޕްރޮގްރާމްތަކާ އެއްޗެހި ހުށަހަޅަން ވެސް ފުރުސަތު ލިބޭ ހަމަ ކުރިއަށް ދިޔުން. އައްސަލާމް އަލައިކުމް. ހާއި. ޖަޖަސް މިތިބީ މިކޮޅުގައި. ވަރަށް އަނެއް ކާކު ތި ހޯދަނީ؟ ތެދެއް، ކޯޗެއް ބޭނުންވަނީ؟ މިތާ އެބަ ފެނޭތަ ބޭނުންވާ އެއްވެސް އެއްޗެއް؟ މައިކް، މައިކް. އެހާ އަނެއް ބޮޑަކަށެއް ނޫން، އެކަމް މިތާ އަނެއް ގިނަ ބޭފުޅުންނަށް ވަރަށް ކަމުދާ ފަދަ އެއްޗެހި އެބަހުރި މިތާ. ކޯޗެއް އެންމެ ބޭނުންވަނީ މިތަނުން؟ ކުޑަ. ކުޑަ. What did you expect އަސްލު ދެން؟ މީ ބޭނުން އެއްޗެއް ނޫން ދޯ؟ ސްޓާ ޕާސް ބޭނުމެއް ނޫން ދޯ؟ ކުޑަ ބޭނުންވަނީ. ސްޓާ ޕާސްއަކީ ވެސް ވަރަށް ކަމުދާ އެއްޗެއް. މަޔަށް ފެންނަނީ ކުޑަ ދީފަ ނިންމާލަން މިކަން ދޯ؟ ގައުމީ ދުވަސް ފާހަގަކުރުމަށް އުތީމުގަ ގިނަ ކުޅިވަރުތަކާއެކު ކުޑަކުދިންގެ ހަވީރެއް ބާއްވައިފި. މި ހަވީރަކީ އުތީމު ކައުންސިލާ އެމްއެންޑީއެފާ. Do you think you are eligible? ހުނަރު ހުރި ކަމަށް އަމިއްލަ ނަފްސަށް ގަބޫލު ކުރެވޭތަ؟ ގަބޫލު ކުރެވޭނެ. އަޅެ، މައި ބޭނުން ހަމަ އެންމެ އެއްޗެއް ބަލާލަން އިނގޭ. މައިކް މާސްޓަރސް ޖޫނިއާގެ އެއްވަނަ އިއުލާން ކޮށްބަލަ. އަދި މައިކް މާސްޓަރސް ޖޫނިއާގެ އެއްވަނައަށް ހޮވިފައިވަނީ އަކީލް މުހައްމަދު. އާދެ، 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 އާދެ. ނަމެއް ހެދޭހޭ ކިޔާ ބަހައްޓާފަ ސަލާން ކޮށްލާ. މައިކްސް ބޭބީތަ؟ ގޭގެ އެބަހުރި ކުޑަ. އޯކޭ، އެކޮޅަށް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ތިހިރީ ވަރަށް ވަރުބަލިކޮށްތަ؟ ލައްބަ. ވަރަށް ގިނައިރު ވެއްޖެތަ މަޑުކުރާތާ؟ ލައްބަ. ވަރަށް ގިނައިރުތަ ނޫނީ ވަރަށް ގިނައިރުތަ؟ ވަރަށް ގިނައިރު. އަޅެ ދައްކަބަ، ދައްކަބަ މިން އަޅެ. މައިކު މިހެން ހަދާ ހުންނަން ޖެހެނީ. ވަރަށް ގިނައިރު. މައިކް މާސްޓަރސް ޖޫނިއާގެ އޯޕަނިން އިންޓްރޮޑަކްޝަން ހުށަހަޅާދޭން. އައްސަލާމު ޢަލައިކުމް. މައިކް މާސްޓަރސް ޖޫނިއާގެ ޕްރޮގްރާމަށް ރާމަ. އޯކޭ، އެހެންވީމަ ހަމަ އަދި އެއް ޗާންސް މައި ބޭނުން. މިހާރު އަސްލު މިވަނީ އެނާޖީއެއް ނުފެނިގެން. އަޅެ ސައިފް ބުނާ ގޮތަށް ޖަމްޕެއް ޖަހާލަބަ. ތިން، ތްރީ ޖަމްޕްސް. ތްރީ ޖަމްޕްސް. ވަން، ޓޫ، ތްރީ. އަދި، އަދި، އަދި. ވަން، ސްމައިލް ކޮށްގެން ހުރެ. ވަން. އޯކޭ. މިހާރު އެނާޖީ އައިސްތަ؟ މިހެން ހަދާލަބަ އަޅެ. އޯކޭ. މިހާރު ވެގެން މިއުޅޭ ގޮތަކީ ދިވެހިރާއްޖެ މިއުޅެނީ ވަރަށް ބޮޑު ޔުނިކޯންއެއް އައިސްގެން. އެހެން އޭގެ ލައިވް ޕްރޮގްރާމެއް ތި ގެނެސްދެނީ. ޔުނިކޯން މިހެން ވަޔާ އައިސް ބޮޑު ސިންގަހަ ޔުނިކޯން. ޔާ، ސްޓާޓް. އައްސަލާމު ޢަލައިކުމް. މައިކް މާސްޓަރސް ޖޫނިއާ ޕްރޮގްރާމަށް ވަރަށް މަރުޙަބާ. މިއަދު ސެންޓްރަލް ޕާކަށް އަޅުގަނޑު މިއައީ ބައްދަލުކޮށްލައިގެން ބޮޑު ޔުނިކޯނެއްގެ ގާތުގަ. You will have to prove to us އެ ކޮންފިޑެންސާ ޕްރެކްޓިސް ކޮށްގެން އައިސް ވަރަށް ފަރިތަ ދޯ؟ ހަމަ ދޫ ފަރިތަ، ބަސް ކިޔޭ، ޖުމްލަ ހެދޭ، but actions only. Do you promise to work? Expressions. އިނގޭ؟ Promise? Yeah. Okay. އެހެންވެއްޖެ you get the pass. Okay. Congratulations. މިހާރު ހެޕީ ވެއްޖެ ބާ. މިހާރު ބަލަ ސްމައިލް އަދި ކިރިޔާ އެ ފެންނަ. އާދެ ބާ، އާދެ ބާ، އާދެ ބާ. ދައްކަބަ ތި ސްމައިލް އަޅެ. އަދި ކިރިޔާ ކޮބާ މިއަން ހުރިހާ ތި ސްމައިލް. ބައެއްފަހަރު؟ ހިލަވެން ބައެއްފަހަރު. އަޅެ ކެމެރާ ބަލާފަ ތެންކް ޔޫ ބުނެލަބަ. ތެންކް ޔޫ. އޯކޭ، އޯކޭ. އަސްލު އަނެއް މި މުބާރާތަށް ވަރަށް ރަނގަޅަށް މަސައްކަތް ކުރީމަ ހޮވުނީ އަދި ކޮންފިޑެންސާ އެކު ހޮވުނީ. ހާއި. ހާއި، އޯކޭ. އީތަން ހާދަ ދުވަހެއް ކޮށްލާ މި ފެނުނީ. އެހެންވީމަ އީތަން އޯލްރެޑީ ޝޯއަށް އަރާފަ ހުރީމަ ލަސްނުކޮށް މައިކް މާސްޓަރސް ޖޫނިއާގެ ޝޯ އަޅެ ފަށަދީބަ. ވަރަށް ހައިޕާ އެއްކޮށް. ޝޯ ޕްރެޒެންޓް ކޮށްލަން ވޭ. ޔެސް. އޯކޭ. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ދިވެހި ރާއްޖެ އެކުވެރިންނާއެކު ޕްރޮގްރާމަށް މަރުޙަބާ. މައިކް މާސްޓަރސް ޖޫނިއަރ. މައިކް މާސްޓަރސް ޖޫނިއަރ ޕްރޮގްރާމް. މައިކް މާސްޓަރސް ޖޫނިއަރ ޕްރޮގްރާމަށް މަރުޙަބާ. އަޅުގަނޑުގެ ނަމަކީ އީތަން ޖިނާން ޖަލީލް. މިއަދު އަޅުގަނޑު ލައިވް ސިނޭރިއޯ އިނގޭ. You are at a ފަހަތުން ފެންނާނެ ކުއްލިއަކަށް އެއްޗެއް ނުބުނާނަ ކޯޗެއް ކަމެއް ފެނުނީމަ އޭތި ކިޔާދޭންވީ. އެކަމް މިފަހަރު ކިޔާދޭން ޖެހެނީ ސީދާ ކެމެރާ. ރިޕޯޓް ކުރާ ގޮތަށް އިނގޭ. އޯކޭ. ބަލަމާ ފަހަތަށް ކޯޗެއްތޯ އަރަނީ. 3، 2، 1. މިހާރު މިހިރީ އަލިފާން ރޯވެފަ ހުރި ތަނެއްގަ. މިތަނަކީ ހާވަރުކުގެ. ހީވޭތަ ލިބޭނެހެން ޓިކެޓް؟ ޔެސް. ދެންމެ ނޯ ބުނި ނަމަ ހަމަ ޒަމާން ދިޔައީއޭ. ދެންމެ ނޯ ބުނި ނަމަ މަޑުމަޑުން ހަމަ އެކޮޅު ދައްކާނެ. ޓިކެޓް ބޭނުންތަ؟ ޔެސް. ވަރަށް ބާރަށް އާދެބަ. އެ ސްލޯ މޯޝަން ގަ ދެން ދީ، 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 އާދެ، އާދެ. ޝުކުރިއްޔާ. ކަކުނި ހިނގުމާ އެއްކޮށް. ދެން ބުނާނެ އެއްޗެއް. އޯކޭ، އޯކޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އުފާވެރި ދުވަހަކަށް އެދެން. އަމިއްލަޔަށް ލޯގަނޑަށް ބަލަހައްޓައިގެން ޕްރޮގްރާމް ހުށަހެޅިން، ދެން ހަބަރު ކިޔަން ދަސްކުރިން، ދިވެހި ހަބަރުގެ ފެށުމާ ނިންމުން، އިނގިރޭސި ހަބަރު ވެސް ކިޔަން ދަސްކުރިން. އައްސަލާމު ޢަލައިކުމް. ހާދަ ދުރަކަށް ހާޖަރު މިތަނަށް. މީނީނު މާކެއް ބިންމަތީގަ. އޯކޭ. ހާޖަރު. ހާޖަރު އެއްވެސް އެއްޗަކަށް ތައްޔާރު ވެގެންތަ އައީ؟ ލައްބަ. ކޯޗަކަށް ތައްޔާރުވީ؟ މިސާލަކަށް ފޮޓޯއެއް ދީފިޔާވެސް ހަމަ އޭތި ހަމަ ވަރަށް ރަނގަޅަށް. މެޖިކް. މިހާރު މި ގެނެސްދެނީ ފޮޓޯއަކާ ވީޑިއޯއަކާ ފަހަތަށް. އެހެންވެ ގެނައިމަ އޭތި ރިޕޯޓް ކޮށްދޭންވީ ލައިވްކޮށް. ކެމެރާ އިނގޭ. ފުރަތަމަ ބަލާ ފަހަތް ފެންނާނެ އިރުކޮޅަކުން. މިހާރު މި ފެންނަނީ ވެދަރ ރިޕޯޓް މިހާރު ދުނިޔޭގަ ދައްކާތަން. ކިޔާދީ ވެދަރ ރިޕޯޓް. ވެދަރ ރިޕޯޓް ކިޔާދީ އަވަހަށް ބަލަން ތިބި ކުދިން. އެ ފެންނަނީ ވެދަރ އިނގޭ. You can use your imagination. You can use your imagination. You can say anything. މިހާރު އެފްރިކާގެ ވެދަރ ރިޕޯޓުގަ މިހާރު ބުނެފަ ވަނީ، އެފްރިކާގެ ވެދަރ ރިޕޯޓުގަ މައި ވަރަށް ކޮންފިއުސް މި ދޭނީތޯ ނުދޭނީތޯ. ސޭމް ހަމަ އިނގޭ. ކޮންފިއުސްޑް ވަރަށް. އަދި އެއްފަހަރު ހަމަ same thing with more energy and suspense. Smile. Smile, your confidence, everything. އިނގޭ? You have a nice voice. You are like fluent, ދިވެހި އިންގްލިޝް ބޯތް. އެހެންވީމަ އެ ހުރިހާ އެއްޗެއް ބޭނުން ކޮށްގެން to get this. ބަލަ މިހާރު ސްމައިލް އައިސް. ޔެސް. ލާސްޓް ޓައިމް ކިޔާލަބަ. ވަރަށް ބާރަށް. މުޅި ލަވަ މުބާރާތުން އެއްވަނަ، ހުރިހާ އޭޖް ކެޓަގަރީން އެއްވަނަ، އައިޝަތު ޝަސްކިޔާ މުޙައްމަދު، ކްލާސް 3F. އަވަހަށް ސްޓޭޖް މައްޗަށް އެވޯޑްތައް ހަވާލުކޮށްލަން އަވަހަށް އާދޭ. ވަރަށް ރަނގަޅު. އޯކޭ، ފައިނަލީ ސްމައިލް ވެސް ފެނިއްޖެ. ވަރަށް އޯކޭ. އެއީ ސްޓާ ޕާސް ފެނުނީމަ ސްމައިލް. މައި މިހެން ކުޅެލީމަ ދޯ ފެނުނީ. އެހެން މައި ދެން ފަހަރަކުން ކުދިން އަންނަން މިހެން މިހެން ވޭވް ކޮށްކޮށް އިނދެބަ ދޯ. އަދި ޔެސް. އޭރަށް ބޮޑަށް މޯޓިވޭޓް ވަނީ. އިތުރަށް ސްމައިލް ކުރޭ. މި ކައިރި ކުރޭ ވަރަކަށް ސްމައިލް ކުރޭތަ؟ ބޮޑަށް މޯޓިވޭޓް ވަނީތަ؟ ދެން you come closer އެހެން ވެއްޖެ. ތެދެއް. އާދެ ދެން ބަލާލަން ކައިރިއަށް. ދެން ނުލިބުނަސް ބަލާލެވޭނު ދޯ؟ ރީތިތަ؟ Do you want this? Yes. How much? A lot. Okay, then you take it. Congratulations. See you next round, okay? Okay. I'm not sure though. No, I'm sure. You're sure though? Yeah, I'm sure. Okay, then you can go. Yeah, you can go there. ހަބަރުތަކާއި ދެން ވަރަށް ގިނަ މަޒްމޫނުތައް ވެސް ކިޔާލިން. މިހާރު ބުނެފަ އޮތީ މިހެން ހެދީމަޔޯ، މިހެން ހެދީމަ ސްމައިލް ކުރާނެ މައިމެން ގާތު ބުނެ. ސްމައިލް. ސޯ، މިހެން ދޯ އަސްލު މައި މި ޝޯ ފެށިއިރުވެސް އިންނަ މީ އަސްލު. ފުރަތަމަ ރެޑީ ވެގެން އައި އެތި ބަލާލަމާ ދޯ. އައްސަލާމު ޢަލައިކުމް. މިއަދު މި ގެނެސްދެނީ ފޭމަސް ކޭޕޮޕް ގްރޫޕެއް މާލެއަށް އެއާޕޯޓުން ފެނިގެން ގެނެސްދޭ ރިޕޯޓެއް. މި ގުރޫޕް ތެރޭ މި ހިމެނެނީ ހަތަރު ކުދިން މާލެއަށް ވޯލްޑް ޓުއާއަށް ގެނެސްދޭ. އަދި އެއްފަހަރު އިނގޭ، މިފަހަރު ކޮށްދެވި ކަމަކީ ސްމައިލް ކޮށްލައިގެން ވަރަށް ޕްލެޒަންޓްކޮށް ކިޔާދެވި. އެކްސްޕްރެޝަނެއް ނުފެނޭ. އައްސަލާމު ޢަލައިކުމް. މިއަދު މި ގެނެސްދެނީ ޕްރެޒެންޓޭޝަނެއް، ބްލެކް ޕިންކް. You are there. You are in the moment. You are excited. އަމިއްލަޔަށް އަނެއް މި ޖުމްލަ ހަދާ ކިޔާލަދޭން އަނެއް އެކޮޅުން ނަގާ ބޭނުން ކެރެކްޓަރެއް ނަގާފަ އަޅެ އަނެއް އަޑު ބަދަލު ކޮށްލައިގެން ޑައިލޮގް ކޮޅެއް ދީބަލަ. Okay. So I make a sound like a dolphin. Yeah, you are the character. ސްޓޯރީއެއް ވިޔަސް. ޑައިލޮގް ވެސް ބޭނުން. އަޅުގަނޑު މީ ޑޮލްފިންއެއް. I'm going to go find some fishes to eat. Use the stage, do the actions. Okay. އަޅުގަނޑު މީ ޑޮލްފިންއެއް. I'm gonna go find some fishes to eat. I'm starving. ކޮބާ ދިވެހި؟ Oh, I forgot. އަލޯ، އަލޯ، އަލޯ. އޯކޭ، ހިނގާބަލަ. ޗޭންޖް ކޮށްލާނަން. މީތި ކިޔާލަބަލަ، ރިޕޯޓް ކިޔާ ގޮތަށް. ގައުމީ ދުވަސް ފާހަގަކުރުމަށް އުތީމުގައި ގިނަ ކުޅިވަރުތަކާއި. ކިހިނެއް ހަދާނެ އެހެންވީމަ؟ އަނެއް އެކަމަކު ދިވެހި ފަރިތަ ނުކޮށް، ދިވެހިން ހުށަ ނޭޅެންޏާ ވަރަށް އުނދަގޫވާނެ ކުރިއަށް ދާން. އެއީ ކޮންމެ ގޮތެއްވިޔަސް، ހުށަހަޅާއިރު ދިވެހި ބަސް ބޭނުންވާނެ، ބަސް ކޮށާރި ބޭނުންވާނެ، ހާއްސަކޮށް އަމިއްލަ ޖުމްލަ ހަދަން ގެންދަން ބޭނުންވާނެ. އެބައި ބޭނުންވޭ. އެބައި ނުލާ މައްޔަކަށް ނުފެނޭ ކުރިއަށް ދާކަށް. އެއީ، even you can't show your full potential އޭރު. އެކަމަކު ތި ކިޔުނު ރިޕޯޓް ދޯ؟ ތިގޮތަށް ގާތްގަނޑަކަށް ދެން އަންނަ ޝޯ ނޫނީ އޮޑިޝަންގެ ކުރިން ކޮންމެ ދުވަހަކު 5 މިނެޓް ހޭދަކޮށްފިއްޔާ ވާނެ. Can you do that? Yeah. So, މިފަހަރު މައްޔަކަށް ނުފެނޭ ކުރިއަށް ދާކަށް. ސައިފަކަށް ނުފެނޭ. އެކަމު ވަރަށް ޕޮޓެންޝަލް އެބަހުރި. ވަރަށް ޕޮޓެންޝަލް އެބަހުރި. ވަރަށް. އެކަމަކު ހަމަ މިބުނާހެން ބެލެންސް އެބަ ޖެހޭ ގެންގުޅެން. އެހެންވީމަ، ކީޕް ޕްރެކްޓިސިން. ހަމަ I'm sure you can do. އެހެންވީމަ މައި ބޭނުން ދެން އަންނަ ޝޯއަކުން ފެންނަން. އޯކޭ. ތެންކް ޔޫ. ރާދު ބުކްޝޮޕް ޕްރެޒެންޓްސް މައިކް މާސްޓަރސް ޖޫނިއާގެ އޮޑިޝަން ރައުންޑްގެ ފުރަތަމަ އެޕިސޯޑް މިހާ ހިސާބުން މި ނިމުނީ. އަންނަ ހަފްތާގެވެސް އޮޑިޝަންގެ އިތުރު އެޕިސޯޑަކާއެކު އަނެއްކާވެސް އިލު ބައްދަލުކޮށްލާނަން. ވައްސަލާމު ޢަލައިކުމް.